ހައި، މީ ތާތު، and this is ތާތު ޕޮޑްކާސްޓްސް. Welcome to another episode of the podcast. ހުރިހާ އެންމެންގެ ހާލު ވަރަށް ރަނގަޅުވާނެ ކަމަށް ތާތު އުއްމީދު ކުރަން. މިއަދު ތާތު ވާހަކަ ދައްކާލާނީ ހަމަ ގައިމުވެސް އިންސްޓަގްރާމްގަ އުޅޭ ޔޫޒާސް އާ ފަރާތަކަށް ނުވާނެ. މިއަދުގެ ޕޮޑްކާސްޓްގެ ގެސްޓަކީ ހަމައެކަނި މި އައިޖީ ފީޑަށް ބަލާލިޔަސް ހަމަ ހިތް ފުރޭނެ އިނގޭ، especially if you're a foodie like myself. ތާތު އެކީގަ މިވަގުތު ލައިންގަ މިހިރީ the true food diva ރާއްޖޭގެ ދީމާ ދީ. ހައި، ވެލްކަމް އިނގޭ ޕޮޑްކާސްޓަށް ވަރަށް ބޮޑަށް. Yeah, thank you. Hi. ހައި، ކިހިނެއް ހާލު؟ ރަނގަޅު. ތާތު ކިހިނެއް؟ ތާތުވެސް ވަރަށް ބަރާބަރު އިރާދަކުރެއްވިއްޔާ. ވަރަށް އުފާވެފަ މިހިރީ ދީއާ މިގޮތަށް ބައްދަލުވީމަ. It's been a while since I've been following ދީގެ މި ފުޑް ރިވިއުސްއާ ކާތަނާ މި ހުރިހާ އެއްޗެއް. ދެން ދީއަކީ ފާހަގަކުރެވޭ މި ރާއްޖޭގަ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ފުޑް ބްލޮގާއެއް، ފުޑް ކްރިޓިކެއް ކުރިންވެސް ފާހަގަކުރި ގޮތަށް. ފުޑް ބްލޮގާސްއަކީ އިންސްޓަގްރާމްއަށް މިހެން ޖެނެރަލީ ބަލާލާފި ކަމުގަ ވާނަމަ މުޅިން އާ ބައެކޭ ނުބުނެވޭނެ. އެކަމް ރާއްޖޭގަ އަދި އެހާ ގިނައެއް ނޫން ކަންނޭނގެ ދޯ ފުޑް ބްލޮގިން. ސީދާ ފުޑް ރިވިއުސް ނޫނީ އެކަހަލަ ގޮތަކަށް ދާ. ކުޑަކޮށް ޝެއާ ކޮށްލަދީފާނަންތަ ތާތުމެންނަށް މި އަސްލު ކިހިނެއް އައި އައިޑިއާއެއްތޯ މީ؟ މީ ހަމަ ފުރަތަމަ ހަމަ އިންޓްރެސްޓެއް އިންނަނީ ކާ އެއްޗީގެ ފޮޓޯ ލާން. ދެން ލާލެއް ގިނަ ކަމުން ފްރެންޑްސުން އެންޑް ފެމިލީން ސަޖެސްޓް ކުރީ ހަމަ ބްލޮގާއެއް ގޮތަށް އަނެއް އިތުރަށް އެ ބައި އިތުރު ކޮށްލަން ވީނު ހެއްޔޭ ވިޔަ. ދެން އެހެން ގޮސް އަނެއް ރިވިއު ކުރަން ފެއްޓުނީ. އެކަލަ އާންމުގޮތެއްގަ ތާތުމެންވެސް މިކަ ހެނދުނު ސައިބޮމުން މެންދުރު ކާލަމުން މިހެން އެ ނަގާ ފޮޓޯއިން ފެށުނު ކަމެކޭ މި ކަމަކީ ދޯ؟ ޔެސް. މިހާރު އެބަ ފެނޭ ކޮންމެސް ވަރަކަށް މި ބިޒްނަސްގެ ދާއިރާއެއް ވެސް ހަމަ ކުރިއަށް ދާތަން. ބައިވަރު މި ބާވަތުގެ ކާނާ މި އޮންލައިން ވިޔަފާރިއެއް ގޮތަށް ކުރިއަށް ދާތަން އެބަ ފެނޭ ދޯ؟ ދެން މި ފުޑް ބްލޮގާއަކު އަސްލު މި ސްވިޗް މި އައީ ކިހިނެއްބާ؟ އެއީ ރިކުއެސްޓުތައް އަންނަ ވަރަކުން ދެން އަސްލު ހުރީކީއެއް އެހަށް އަދި މިހެން ވިއްކަން ފައްޓާކަށް ވެސް ނުވޭ. އެކަމް ހަމަ ރެސިޕީ އެކާ ލާފީމޭ ބުނިއިރު ވެސް ބޭނުންވަނީ އަނެއް ދީ ލައްވާ ހަދުވަން ވެގެން. ދެން އެހެންވެ ގޮތަށް ކިޔާ ވަރުން ރިކުއެސްޓްތައް އަންނަ ވަރުން ދެން އެ އެންމެ ގިނަ ރިކުއެސްޓް އަންނަ އެއްޗަކުން އެހަށް ފެއްޓީ. މި ކޮންކަހަލަ އެއްޗެއްސަކަށް ތިބުނާހެން ބޮޑަށް މި ޑިމާންޑް އޮންނަނީ؟ ތާތު ވަރަށް ފެނޭ މި ގުލާބް ޖާމުން ކަހަލަ އެއްޗެހި ހަދާފަ ހުންނަތަން އެގޮތަށް. ހަމަ ލާއިރު ހުންނަނީ ހުސްވެފަ ދޯ؟ ކިހިނެއް އަސްލު އެ ބައި މި ދަނީ؟ ނޭ ހަމަ ގިނަ މީހުންނަށް ކަމު ދަނީ އެކަހަލަ އެއްޗެހި. ދެން އަނެއް އެންމެ ބޮޑަށް ހަމަ ޕޮޕިއުލާ ވެސް އަނެއް ގުލާބް ޖާމުން ޗީޒް ކޭކް ދޯ ދިޔާ. އެ އެއްޗަށް ވަރަށް ރިކުއެސްޓް އާދޭ، ހަމަ ހަދާ ހަދާ ހުންނަން ޖެހެނީ. އަސްލު ކޮންކަހަލަ ކަންތައްތަކެއްބާ މި ތަފާތު ވަނީ؟ What makes your cheesecake or your gulab jamun different from އާންމުގޮތެއްގަ މި ލިބެން ހުންނަ އެއްޗެއްސަށްވުރެ؟ ނޫނީ އެ ސީކްރެޓެއްތަ؟ ސީކްރެޓެއް ނޫން. ދެން އަސްލު އިންގްރީޑިއެންޓްސްއާ އަނެއް މި މެޖަމެންޓްސްއާ އެއްޗިހި ހަމަ ރަނގަޅަށް ހަދާފިޔާ ކޮންމެ މީހެއް ހަދާ އެއްޗެއްސަސް ހަމަ މީރު ވާނެ. Food is all about އެކަލަ މިކަ ކޮންމެ އެއްޗެއްގެ perfect level of balancing everything ދޯ؟ އާޓެއްތާ އެއީވެސް ދޯ؟ ތާތު ދެން ހަމަ ވަރަށް ފެނޭ މި އާ ވައްތަރުގެ އެއްޗެހި ވެސް ކޮންމެސް ވަރަކަށް ތައްޔާރު ކުރާތަން އިނގޭ. ފުޑުން އެކްސްޕެރިމެންޓް ކުރާތަން ތާތު ވަރަށް ފެނޭ. ދެން ތާތުއަކީ ދެން، you know, I'm a foodie myself. ދެން I know މި ކަލަ ކާއެއްޗިއްސާގެން އެކްސްޕެރިމެންޓް ކުރުމަކީ ހަމަ ގައިމުވެސް އެކްސްޕެރިމެންޓް ކުރާ މީހާއަށް ވަރަށް އުފާ ހާސިލްވާ ކަމެއް، ވަރަށް ފަން ކަމެއް އެ ކުރަން. ކޮބާ ދީގެ އެކްސްޕީރިއެންސަސްއަކީ with experimenting a lot of food and creating new things? އެއީ އަސްލު އަނެއް އެކްސްޕެރިމެންޓް ކުރުން މި އަންނަނީ ވެސް ހަމަ ކުޑައިރުއްސުރެ ފެމިލީގެ ފަރާތުން އަބަދުވެސް ފުޑަށް ލޯބި ކުރާނެ އެންމެން ވެސް ގޭގަ. ދެން އަބަދުވެސް އެ ހަދާ އެއްޗަކަށް އަންނާނެ ގެއިން ވެސް އަނެއް ރިވިއު އެއްޗިހި. ފެއިލިއަރ ވެސް ހުންނާނެ. ދެން ހަމަ އެ ރަނގަޅު ކުރަމުން އިތުރު އެއްޗިހި އެޑް ކުރަމުން އެގޮތަށް ދަނީ. އޯ، އޯކޭ. މިހާތަނަށް އެގޮތަށް ތައްޔާރު ކުރެވުނު އެންމެ މީރުވެގެން އެންމެ ގިނަ ބަޔަކު ބުނުނީ ދީއަށް އެންމެ ކަމުދިޔަ ޑިޝްއަކީ ކޮބާބާ؟ އެހެން ބުނާކަށް ނޭނގެ. ވަރަށް އަނެއް ގިނަ އެހެން ފޮނި އެއްޗިހި ވަރަށް ކަމު ގޮސްގެން އުޅޭ އެންމެނަށް. އޯކޭ، އޯކޭ. ދެން ޔޫޝުއަލީ މި ސޯޝަލް މީޑިއާގަ މި އުޅޭ އިންފްލުއެންސަރސް ނޫނީ ޔޫޒާސް އަށް ބަލާލާފި ކަމުގަ ވާނަމަ މި ފެންނަނީ ބޮޑަށް އެކަލަ އެންޓަޓެއިންމަންޓް ފީލްޑްގެ ކަންކަން ދޯ ނޫނީ އެ ދާއިރާ ގުޅޭ މީހުން. އަހަރެން ވަރަށް ފެމިލިއާ ކަންނޭނގެ މީހުންގެ ކަންތައްތަކުގެ މި ޕްރޮސެސް ދާ ގޮތް. އެކަމް މި ފުޑް ފޮޓޯގްރަފީއާ މިކަހަލަ ކަންކަން އިޒް ކުއައިޓް ނިއު ކަންނޭނގެ ޓު ދަ ޖެނެރަލް ޕޮޕިއުލޭޝަން. ކިޔާދީފާނަންތަ އަސްލު މި ދީގެ އެ ޕޯސްޓެއްގެ ފަހަތަށް މިދާ އެ ޕްރޮސެސް؟ މިސާލަކަށް އެ ހަދާ ފުޑެއް ތައްޔާރު ކުރަން ފަށާ ހިސާބުއްސުރެން ފަށައިގެން އިންސްޓަގްރާމަށް އޭތި ޕޯސްޓް ކުރުމާ ހަމަޔަށް އެ ދާ ޕްރޮސެސްއަކީ ކޮބާތޯ؟ އަސްލު އަނެއް ފުޑްގެ އަނެއް ފޮޓޯގްރަފީއަށް ބަލާއިރު މާ ބޮޑު ޕްރޮސެސްއެއް ނީނދޭ. ހަމަ އަބަދުވެސް ފޮޓޯ ނަގާ ގިނަ ގޭގަ ނަގަންޏާ އިންނާނީ ހަމަ ގޭގަ އިންނަ ނެޗުރަލް ލައިޓް ލިބޭ ހަމައެކަނި ވިންޑޯ. އެ ވިންޑޯ ކައިރީގަ ބަހައްޓާފަ ފޮޓޯ ނަގާފަ ހަމަ ވަރަށް ކުޑަ އެޑިޓެއް އެހެން އިންނާނީ ވެސް. އަނެއް ފުޑް ދޯ، ފުޑް އޭގެ ގޮތުގަ ހަމަ ރީތި އެއްޗެއް ރީއްޗަށް ހަދާފިއްޔާ. ދެން އެހެންވެ، ދެން ޕޯސްޓް ކޮށްފަ ދެން އިންނާނީ އަނެއް ރެސިޕީ ލުން ހެދި ގޮތާ އެއްޗެހި. ދެން ގިނައިން އަނެއް ފޮލޯވާސް އާ އެއްޗެހި ވެސް ގިނަވާން ފެއްޓީ ވެސް ރެސިޕީ އެއްޗެހި ލާތީވެ. އެގޮތަށް އަނެއް ވަރަށް ބައިވަރު މީހުން އަސްލު ބޭނުންވޭ ދޯ އެކި ވައްތަރުގެ އެއްޗެހި ހަދަން. ދެން މަދު އެހެން ރެސިޕީ އެހެން ޝެއާ ކުރާ މީހުން. އެހެންވެ އަސްލު ޝެއާ ކުރަން ފެއްޓީ އެކަ އެހެން މީހުންނަށް ވެސް އެ އެއްޗެހި ދީ ހަދާ އެއްޗެހި ވެސް އެހެން މީހުން ވެސް ހަމަ ހަދާގެން އެކަ ފަސޭހައިން އިތުރު އަނެއް ކޯސްޓެއް ނުގޮސް އަމިއްލަ ގޭގަ ހަދާލަން މާ ރަނގަޅުވާނެ ތީވެ އެހެންވެ ޝެއާ ކުރަން ފެއްޓީ. އަސްލު މި ކޮންކަހަލަ ކަންތައްތަކަށް ބޮޑަށް ވިސްނަނީ މި ރެސިޕީއަކާ އެކީގަ when you try to come up with a new recipe? އަސްލު އަނެއް ފުޑް ހަދާއިރު ތަފާތު އެއްޗެއް އަސްލު އިންނާނީ ކީކޭ ބުނާނީ އަނެއް ފަންޑަމެންޓަލް ޓެކްނީކްސް ހަދަން އިނގެންޏާ ދޯ އަނެއް އިނގޭނެ ކޮންމެ އެއްޗެއް ވެސް އަނެއް އެއްޗަށް އިތުރު އަނެއް މި ކްރިއޭޓިވިޓީއެއް ގެނެއްސަ ހެދިއިރުން ވާނެ އަނެއްކާސް އަނެއް އަމިއްލަ މާސްޓަޕީސްއަކަށް. އެހެން އިންނާނެ އަމިއްލަ އަސްލު އަނެއް ރެސިޕީއެއް ނީންނާނެ. އެހެން މީހުން ހަދާފަ ހުންނަ އެއްޗަކަށް އިތުރު އަނެއް އިންގްރީޑިއެންޓްސް، އަމިއްލަ އިންގްރީޑިއެންޓްސް އެޑް ކޮށްގެން އެއްޗެހި ހަދާފަ އިންނާނެ. ފުޑް ބްލޮގިންގެ ވާހަކަ ދައްކާލާ އިރު، ކޮބާބާ ރާއްޖޭގަ ކުރިއަށް އޮތް ތަނުގަ ދީ ގަބޫލު ކުރާ ގޮތުގަ މި ދާއިރާ އޮތް ތަނަކީ؟ މި ސްޕެސިފިކް އޭރިއާ ވެދާނެ ބާ މީހުންގެ މެދުގަ އިތުރަށް މަގްބޫލް ވެގެން ގޮސް އިތުރު ފުޑް ބްލޮގާސް އަންނަން ފަށާނެ ދާއިރާއަކަށް؟ އަސްލު އަނެއް މިހާރު އެބަ ގިނަވޭ، އެބަ ފާހަގަވޭ ހަމަ ފުޑް ބްލޮގިންގެ ބައިން ގިނަ އަނެއް ބަޔަކު އުޅޭ ކަމަށް. އަނެއް އަސްލު މުހިއްމު ކަމެއް އެހާ ބައިވަރު އަނެއް ރެސްޓޯރެންޓްސްތަކާ އެއްޗެހި ހުންނައިރު ބޭނުންވާނެ އަސްލު އަނެއް މީހުން ވެސް ފަސޭހައިން އެކަ ބަލާލަން ކޮން ތަނެއްތޯ އެންމެ ރަނގަޅީ އެހެން ގޮސްލަން މިވެނި އިވެންޓަށް. އެހެންމަ އަސްލު ފުޑް ބްލޮގާސްގެ ބޭނުމަކީ ދެން އެއީ އެކަ އެހެން މީހުންނަށް އެމީހުންގެ އަނެއް އެކްސްޕީރިއެންސް ޝެއާ ކުރިއިރުން ދެން އެމީހުން ވެސް އެކަ އެކްސްޕެކްޓް ކުރާނީ މިކަހަލަ ގޮތެކޭ ވާނީ. ދެން އެހެންވެ އެޔަށް ބޭނުންވަންޏާ ދާނީ އެ ބުނެފައިން ތާކަށް އެހެން. މިހާތަނަށް އައިއިރު މި އެކި ތަންތަނުގެ ނޫނީ ދިމަދިމާލުގެ ފުޑް ރިވިއުސް ހަދާފައިރު ހުރޭތަ އެއްވެސް ކަހަލަ މި ނެގެޓިވް މި ކަންތައްތަކެއް from the restaurants or like އެ ފުޑް ވެންޑަރސްގެ ފަރާތުން އަންނަ އެކަހަލަ ވެސް އެކްސްޕީރިއެންސެއް އުޅޭތަ؟ Like, do they take the criticism or anything well? އަނެއް ވަރަށް ވަރަށް މަދުކޮށް ހުންނާނެ އަސްލު ނެގެޓިވް ރިވިއު ލާފަ. އަސްލު ބޭނުމެއް ނޫން އެއްވެސް މީހަކަށް އަނެއް މި ދޭ ނެގެޓިވް ރިވިއުއަކުން އެ މީހަކަށް އެއްވެސް ގެއްލުމެއް ވާކަށް. އެހެންވެ ވަރަށް ވިސްނާފަ އަނެއް އެކަހަލަ ނެގެޓިވް އެއްޗެއް ބުނަންޏާ ވެސް ބުނަނީ. އެކަމް އެއާ އެއްކޮށް ހަމަ އެ ތަނެއްގެ ރަނގަޅު ވާހަކައެއް ވެސް އިންނާނެ ބުނެފައި ރަނގަޅުވެފަ އިންނަ ތަނެއް. ދެން ވަރަށް ޕްރެޝަރ ވެއްޖިއްޔާ ހަމަ އަނެއް މި އަނެއް ގޮތަށް ޕްރައިވެޓްކޮށް މެސެޖެއް ކޮށްލަނީ އެކަލަ މި ގޮތަށޭ ކަންތައް ވީ ދޯ. ދެން އެ އެއްޗެއް ހަމަ އެއްގޮތަކަށް ވެސް އަނެއް ޝެއާއެއް ނުކުރަން އަނެއް އިންސްޓަގްރާމް ފީޑްގައި. އޯޑިއަންސްއަކަށް ދޯ. ކޮބާބާ ދީ ކުރިއަށް އޮތް ތަނުގަ ތާތަމެންނަށް ފެންނާނީ ކިހިނެއް؟ މި ފުޑް ބްލޮގާއެއް ގޮތަށްތަ ނޫނީ ހަމަ ޝެފެއް ގޮތަށްތަ؟ ކޮބާބާ ދީގެ ފިއުޗަރ ޕްލޭންސްއަކީ؟ ދޭތިން ވެސް ހަމަ ކުރިއަށް ދާން މިހިރީ ހަމަ ފުޑް ބްލޮގިން ވެސް އަނެއް މި ފުޑް އަނެއް ރެސިޕީ ޝެއަރިންގެ ބައިން ވެސް ހަމަ ކުރިއަށް ދާނެ. އަދި ހާއްސަކޮށް މި ރޯދަމަސް އަންނާތީ އެޔަށް އަދި ކުރިއަށް ހަމަ ވިސްނާފަ ހުރީ ވެސް އަނެއް އިތުރު އަނެއް ޑިޝްތަކެއް އިންޓްރޮޑިއުސް ކުރަން ވެސް. ރޯދަ މަހަށް މިފަހަރު އެހެންވީމަ ހަމަ ގައިމުވެސް ހަމަ އަނެއްކާވެސް ގިނަ ބަޔަކު ފޮލޯ ކުރާނެ ސިމްޕަލް ރެސިޕީސް ތަކެއް ހަމަ ފެނިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ އިނގޭ. ބޮޑަށް ބަލަނީ ވެސް އެހެން އެކަ ސިމްޕަލްކޮށް ފަސޭހައިން ހަދާލެވޭ މީރު އެއްޗެއް އަނެއް ގިނަ ފަހަރަށް ހުންނާނެ އެހެން ޝެއާ ކޮށްފަ. ފުރަތަމަ އަނެއް ރެސިޕީ ޝެއާ ކުރަން ފެއްޓީ މި ލޮކްޑައުންގަ ހަމަ މީހުންނަށް އެކަ އިންގްރީޑިއެންޓްސް ހޯދަން އުނދަގޫވާންތީ ހަމަ އެންމެ ސިމްޕަލް ތްރީ އިންގްރީޑިއެންޓްސް ނޫނީ ފޯ އިންގްރީޑިއެންޓްސް ފައްޓާފަ ހުންނާނީ ވެސް. އެހެންވެ އެކަ ބޮޑަށް އަނެއް މީހުން އެކަ ލައިކް ވީ ވެސް އިތުރަށް އަނެއް ދީގެ ފީޑް އެހެން ހަދަން ވެސް އެކަ އެމީހުންނަށް ވެސް އެފޯޑަބަލް އެއްޗިހިން އަނެއް ބޭނުންކޮށްގެން ހަދާ. އަދި ނުހުންނާނެ އެހާ ބޮޑަކަށް މާ ޕްރައިސީ އިންގްރީޑިއެންޓްސް ބޭނުންކޮށްގެނެއް ހަދާފައިން އެއްޗިއްސެއް. ޔެސް، ތީ ހަމަ ޒާތުވެސް ހަމަ ވަރަށް ނޯޓިސް ވާ ތަންކޮޅެއް. ކޮބާބާ ދީގެ މި އިންސްޓަގްރާމް ފޮލޯވަރސް މި ޕޮޑްކާސްޓް އަޑުއަހަން އާއްމުން ކީކޭބާ ބުނެލާނެ؟ ވަރަށް މަދުން ކަންނޭނގެ މިގޮތަށް ދީގެ ވާހަކަ ވެ އަބަދުވެސް ކަލަ ފުޑްގެ ވާހަކަ، ފުޑް އެކްސްޕީރިއެންސަސް ޝެއާ ކުރާތަން. ކީކޭބާ ބުނެލާނީ ދީގެ ފޮލޯވަރސް؟ ފޮލޯވަރސް އަށް ބުނެލަން އިން އެއްޗަކީ މިހާރު ގިނައިން ހަމަ ފޮލޯ ކުރަމުން އަންނާނީ ކައްކަން ދަސްކުރަން ބޭނުންވާ ކުދިންނާ ފުޑްސް އަށް އަނެއް މި އިންޓްރެސްޓް ހުންނަ ކުދިން. ދެން އެކުދިންނަށް ބުނަން އިން އެއްޗަކީ އަނެއް އަސްލު ކޮންމެ މީހަކަސް ކެއްކޭނެ، ހަމަ މީރުކޮށް ވެސް ކެއްކޭނެ. ހަމަ އެ ދަސްކޮށްލަން ޖެހޭނެ އެއްޗަކީ ފުޑްސްގެ އެންމެ ބޭސިކް އެއްޗެހި. މިހާރު އަނެއް ކީކޭ ބުނާނީ، ނޯމަލް ކޭކެއް އެހެން ހަދަން ދަސްވީ އިރުން އަނެއްކާ އެޔަށް އަމިއްލަޔަށް އިތުރަށް އެއްޗެއް އެޑްކޮށްގެން އިތުރު އަނެއް އަމިއްލަ ޑިޝެއް ހެދޭނީ. ދެން އެހެންވީމަ ނޯމަލް އެއްޗެއް ދަސްވެއްޖިއްޔަކާ ވަކި ބޭނުމެއް ނުވާނެ މާ އަގު ބޮޑު ޕޮޓްސް، ނައިފްސް، އަނެއް އެއްޗެއްސެއް. ހަމަ އަމިއްލަޔަށް ގޭގައި ހުންނަ އެތިން ހެދޭނެ ހަމަ މީރު އެއްޗެހި. ޔާ، މީގަ ބޭނުންވަނީ ބޭސިކް ދަސްކޮށްލާފަ ދެން އެކްސްޕެރިމެންޓް ކުރުމަށް އިންނަ ޕެޝަން ދޯ؟ ޔެސް. ޔާ. ދީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލައިގެން ޕޮޑްކާސްޓަށް އައީމަ. I'm really glad that އަނެއް ދިޔާ މިހިން ބައްދަލުވެލާ ވާހަކަ ދައްކާލަން ލިބުނީމަ. Yeah. Thank you. Same from here. Well, that's it for the episode this week. I hope you guys enjoyed މި ހަފްތާގެ އެޕިސޯޑް ވެސް. Please make sure you like, share and subscribe އިނގޭ, because it truly means a lot to me. See y'all next week. Bye. Now go!